ป๋นจตุรปัจจัย ขอบคุณเจ้า เปิ้นก็ได้ก๋ำลังใจ๋ ขอบคุณนะปี้น้อง อันนี้แม่หยังแม่ ขอบคุณแม่ลาจากละปูนป่าซางเด้อ ในยามนี้กานามีแค่อันมากินนะวานะตานเต้า จะขอบนะคุณนะปี้น้องนะมา แสนไห แสนไห ขนาดเวียงแหงละเปิ้นก็มาจ๋นครบ เถิงวันนะกับมาจ้วยกั๋นนะหญิงจาย นายละกั๋นเจ้าแม่นาย จะขอบคุณนะน้ำใจ๋ละเอามาปันมายืน สาธุดีวันนั้นน่ะ มาเถิงบ้านได้ใดก็บ่ฮู้อะ อันรถ แม่เลี้ยงของลม ขอบคุณนะ แม่เลี้ยงของลมนะ เปิ้นซ้ำเอาขวัญหงส์ละข้าจะยกนะมือไหว้ เปิ้นเอาใบร้อยละปานนะมาจ๋นไหว้ ให้จะยกนะมือไหว้ ขอบคุณละคุณแม่ ละนารี ไปละปะปอ เปิ้นยังมีงานดีกี่ ถือว่าเป๋นน้ำใจ๋นะไมตรีขนาด จะขอขอบคุณแถวปี้น้องแสนไห ฟังกำแม่นายก่ำลังได้ไปสักครา ปี้น้องแสนไหเน่อ จะซอมานั่งก๋างฮ้าน ฟังจะได้ไปสักครั้งแต๊บ่ ขอขอบพระคุณใส่ป้อใส่แม่ ก็ก๋ำลังใจ๋หมู่จั้งปี้จั้งซอ ไหนต้านนอ ไป ปอปอยังเอารางวัลมายื่น น้องฟางเจ้า เจ้า ไปลืมป้อเลี้ยงปูนบ้านกองลมเน่อ อ๋อ ป้อเลี้ยงปูนบ้านกองลม รอบนี้ขอเจิญป้อเลี้ยงกองลมจั้งซอ หลายคนอยู่ตี้นี่ จ้องมากางปายเติงก็บักวี่ รอบนี้ขอเจิญป้อเลี้ยงปูน เลี้ยงปูน ปูน ปูน กองลม ขอเวลามอกต๋าวันลง ให้ได้ขวัญถุง กองลมป้อเลี้ยงปูน เจิญป้อเลี้ยงปูน ปี้น้องกองลม ลวดมายุบนมจั้งซอหมู่นี้ โอ้ย ปะนะ น้องก็ยัง โอ้ย เอ้า กิ๋นเต็มตี้ ตานเต็มตี้ ซอวันนี้บอกว่ามีปัญหา ป้อเลี้ยงกองลม วันนี้มาจัดหนัก ยินดีต้อนรับคณะศรัทธานา เจ้าแม่นาย เสียดายป้อคำกับตึงแม่ว่า ป้อหว่างเหรอ แม่คำป้อหว่างบ่มาเนาะ โอ้ บ่ได้มา เจ้าของรีสอร์ท มาขอบคุณป้อเลี้ยงปูน ปี้น้องกองลม ไปแจกขวัญถุงแถวสันดวงดีบ้านกว้าง กึ๊ดฮอดไปสอดตวยอินเหล่าวันนั้น มันลูกให้คำตี้ กะคอยเอาคอยดำมันยำมันเยียะกะคอยยำเบือกกะยำปอย ประเดี๋ยวเฮามาก้อยมีกะป้อเลี้ยงใหญ่ ขอขอบคุณ ขวัญถุงมอกตะวันลงเอามาปันรอบนี้ ขอบคุณนะครับผม รางวัลน้ำใจนะครับ เจ้าสุดท้ายท้ายสุด โอ้ ยังได้ขวัญถุงปิ๊กตาน จ้องบ่ากางไปมันก็บ่มี รอบนี้ก็ยังได้ขวัญถุง ขอบคุณกับรางวัลน้ำใจปันมาหลายใบ ป้อเลี้ยงกองลม โอ้ อะหยังลูกลุง ในเจ้าแม่นาย ขอบคุณน้ำใจเปิ้นเอามามอบ ป้อเลี้ยงปูน ป้อเลี้ยงกองลม จกขวัญถุง ใจดีสุดยอด เปิ้นเอามาปัน เปิ้นเอามามอบ ใจสปอร์ตจ้างซอตึงหมู่ กำลงขอขอบคุณป้อเลี้ยงกองลม หรือว่าป้อเลี้ยงปูน ขอบคุณป้าติ๊บ ป้านี ป้าสา ขอบคุณป้านา ป้าสาหุมเงิน โอ้ อ้ายฮู้จักเปิ้นหมดกะเจ้า ละมันมาถึงละมันละก็ยังเปิ้งเอาบุญแป้งละไป มาสุดแล้วละเฮาก็ได้น้ำใจ๋ ขอขอบคุณนะศรัทธาละปี้น้องนะ วันนี้ตึงบัดละตุ้มใหญ่ ในละกะเจ้าแม่น้อยเปิ้นยังมีน้ำใจ๋หื้อจ้างซอตึงหมู่ ฮ้องหาแม่เลี้ยงสีเต้เน่อ นะแม่เลี้ยงสี บ่าเดี่ยวอยู่อันไหนครับ บ่าไอ้ชัยวัฒน์กะตือใค่อ่านสักหน้อย งะก่อนมาบาดนาใบกะเช้ากะลังมาบาดนาใบร้อย บ่าเดี่ยวตะวันนาปอนย้อยกะตือใค่ได้สักแผ่น โอ้นี่นา ละแถมกำแปลว่าแม่สีนี่เปิ้นจัดงานกะเดี่ยวจะปอนรางวัลหื้อจ้างซอตึงหมู่ กะบ่าเดี่ยวแม่สีเปิ้นแก้วมาใจ๋ แล้วป้อหมอสีชัยมีไหนบ่ฮู้ พอจกสตางค์ในกระเป๋าหนัง ผ่อปะทีนึกว่าขี้โคยัดต่อ อันนี้งานแล้วกะ บ่มองอาสีไป กิ๋นไปเต้นไป ยังมาม่วนเต้น เซ้ย ครับ ไอ้ลูกกระเจียงใหม่ดอยสะเก็ดมานั่ง ขอบคุณนะรางวัลนะกองลมมาแม่สี ขอบคุณนะรางวัลนะป้อหมอ รอบนี้ 40 พอดี ในเจ้าแม่กำมีเงินมีคำหลั่งไหลอู้ฟู่ เออ บ่เป๋นไร หมู่นั่งตั้งหัวได้ใบร้อย เฮาได้เขียวอื้อหือ กะหัวแมงอะม้อยแมงอะติดก่อน ยังเป๋นอะตี้นอน แมงใบแมงปู้ เป๋นหมอก็ตึงขี้อู้ เอามาหื้อจั้งซ้อหลายแผ่น นอนในขอบคุณป้อหมอ เปิ้นมีน้ำใจ๋ ขอหื้อปิ๊กไปร้อยเต้าปันเต้า ขอขอบคุณรางวัลหมอสีไว้ เอามาปันน้ำใจ๋หลายใบหลายแบงค์ ปี้น้องกองลมน้ำใจ๋ตึงบ่เล่งปันมาหลายแบงค์ เปิ้นยังแอ่วหากั๋น แล้วแม่สีเปิ้นอยู่ตางหน้า จะว่าจะใดกั๋นจา ไหนเจ้าแม่ไหนจะปันน้ำใจ๋กี่บาท แม่เลี้ยงสีเปิ้นเป๋นคนใจ๋ดี เปิ้นเป๋นเศรษฐี เงินเปิ้นมีมาก เดี๋ยวเปิ้นก็จะฝันจะฝาก จ้างซอปิ๊กบ้านเจียงใหม่ นารีนี่แล้วแล แม่เลี้ยงสี เดี๋ยวเปิ้นก็จะปันจะเผื่อ สวัสดีครับ ผมจื้อมาวิน เป๋นศิลปิน จ้างซอตั๋วน้อย แม่สีมาปลงใจ๋อันสุดท้ายนี่ก้อย ก่ำลังมาฝึกเฮียนซอเฮียนจ๊อย ลูกบ่าว ลูกบ่าว ก้อยสมาดอย พญาเป๋นคนรุ่นใหม่ แต่มีใจ๋ฮัก ขอร่วมอนุรักษ์ของบ่าเก่าล้านนา นา ต้านนาขอปอเมตต๋าฮักจ้างซอน้องใหม่ ไม่ลืมแม่เลี้ยงดูเน่อ รอบนี้เจิญแม่เลี้ยงดู เขาเลี้ยงปู ซอบ่ม่วนเสียงก็เนา เป๋นคนพะเยาบ้านดอกคำใต้ ผมจื้อมาวิน เป๋นจ้างซอน้องใหม่ ก็ฝากเอาไว้ฮักมันหลานมันลูก นารีมาฝึกเฮียนซอได้ปะปอ 1 ปี๋ ลูกศิษย์ปี้พันนีต่างมาซอแก่งอ้อม เจิญป้อเลี้ยงปุ่นกับตึงแม่เลี้ยงดู ขอปอเอ็นดู จ้างซอหื้อน้อง ขอเวลาละลงอะแลงอะจอมหอม แม่เลี้ยงตี้ตี้ในกระเป๋า ป้อเลี้ยงเจ้าสวัสดีค่ะ จะปันน้องลาพันนี้กี่บาท ขอบคุณเจ้า